이런데도 보면 경주가 있거든. 인연만 치면 그냥 뒷골이 땡기. 그 땡길 수가 없잖아. 그리고 왼다리 오른손이 세트잖아. 이렇게 되면 어떻게 되겠노? 네가 자꾸 발이 올라가잖아. 체결할 때도 핑거 크립 있고 나중에 또 헤드 크립 적절하게 오른쪽으로 가야 돼. 왼발 올리고 오른쪽으로. 옆으로. 이 팔이 얼마나인데? 이쪽 한번. 으악! 이거. 왼발 더 벌릴 때가 벌리는 게 낫겠어요, 저게. 나이스. 우리 템비가 빡시노. 템비가 빡시다. 아니 킥도르가 없는 것 같은 제가.
빨리요. 가자. 가자. 간다, 간다. 이렇게,